아, 이거 나중에 내가 입을 수 있을까, 이글씨를? 아, 나는 안 하는 게 제일 예쁘겠다. 소질이 없는 것 같아. 해볼까, 그래도? 아, 이거 큰일 났다. 망했다, 망했다. 이거 이렇게 해도 오늘 안에 안 마른 건가? 그래? 지금 너무 붓는 거잖아, 그렇지? 그렇지? 아, 이거 망했네. 너만 보여줄까? 안 될 것 같아. 세상에. 세상에 이래. 괜찮겠어? 난 물론 안 괜찮지. 동호야 안녕, 나 동호야. 올 한 해 아주 좋은 활동 너무 고맙고 너무 고생했어. 내년에는 더 기대해도 되지? 새해 복 많이 받아 메리 크리스마스. 좋겠습니다. 좋습니다. 아주 심플하고. 완벽해야지. 정말 한 해를 수고한 본인에게 격려의 한 마디를 정합니다. 좋습니다. 좋습니다. 너의 몸에 한 마디를 살려줍니다. 넌 왜 이렇게 남을 수있게 될까요? 스테 coff다.